ईश्वर के थैंक्स सबके भी प्रभु जीसु लगा नाम थे जे मस्से आखा करे अपनी खान सब भी ईश्वर लगा मरम थे भाला से म्यांमार लगा अर्थक्वेक लगा जुनतो न्यूज़ का नासे अपनी खान भाल प्रा होने के निथा की बो बुझी को निथा की बो करेंटली आमी खान साइशे कोइले विकिपीडिया लगा हिसाब ते 2900 प्रा भी बिशी मानो खान तो मोरी के ने आसे और 3600 प्रा भी बिशी मानो खान तो इंजर्ड होई के ने आसे और किमान मानो खान हराई के ने आसे तो लगा तो गिनती ही नाई ताते लगा प्रॉपर्टीज आमी खान साइशे कोइले तो इतो तो लेक्स और क्रोर ते नोई के ने अरब ते एना का नुकसान तो होई के ने जाई के ने आसे किमान डांगोर होटल्स खान इतो बिल्डिंग्स खान तो थाकिसे इतो खान सब भी एक सेकंड भी लगा नाई पूरा कोलैप्स्ड अपनी खान इतो वीडियो भी एना का साबले पारे कोन भी भावना करे किने थाका नाई एना का डिवास्टेशन डिस्ट्रक्शन तो एना का तबाही तो इतो जगाते आइबो कोई किने सब मानो खान भी रिलैक्स होई किने थाकिसे निजर लगा जगाते इतो बिल्डिंग खान ते कोन बा शॉपिंग करिबो कोन बा किबा काम प्रा एना का आई किने थाका तो सडनली इतो 7.7 मैग्नीट्यूड लगा अर्थक्वेक जुन तो 28 फरवरी 2025 ते ही ताते लगा टाइमिंग आमी खान साइशे कोइले 12:50 PM जुन तो म्यांमार लगा टाइमिंग तो थाकिसे एते इंडिया ते आमी खान साइशे कोइले 11:50 AM मॉर्निंग लगा होमय ते ही इतो अर्थक्वेक तो आइसे और इतो अर्थक्वेक प्रा तो ताते तो पूरा डिस्ट्रक्शन एना का करि दिसे इतो लगा इम्पैक्ट इमान तगड़ा थाकिसे ताते कोई थाकिसे US जियोलॉजिकल सर्वे खान परा की इतो तो हिरोशिमा ते जुन तो एटॉमिक बम तो गिरिकिन थाकिसे इतो लगा एनर्जी परा भी बिशी डांगर एनर्जी तो इतो 7.7 मैग्नीट्यूड लगा अर्थक्वेक तो थाकिसे कोई किने इतो एकला नय किने इतो लगा इम्पैक्ट तो नेबरिंग जुन तो देश खान आसे काउंट्रीज खान आसे ताते तक भी पुंचिसे हामी खान साइसे गले बांग्लादेश इंडिया और सब प्रा दुख पा तो थाईलैंड हामी खान जानी बोले पारे ताते भी इतो अर्थक्वेक प्रा एना का इम्पैक्ट तो मारिसे 18 मानो खान निसिना तो मरि जाइसे और हामी खान साइशे कोइले 33 स्टोरी बिल्डिंग जुन तो थाईलैंड लगा कैपिटल सिटी बैंकॉक ते ही थाकिसे इतो तो अंडर कंस्ट्रक्शन भी थाकिसे इतो भी भांगाई किने पूरा मिहिन हो जाइसे इतो लगा भी फोटो खान तो आपनी खान साबले पारे म्यांमार लगा हामी खान साइशे कोइले तो ताते तो किमान डिस्ट्रक्शन होइसे तो लदा गन्ती ही नाई पहिले भी हामी खान साइशे कोइले एवा ब्रिज जुन तो ब्रिटिश खान प्राही ताइ खान रूल कुरा टाइम ते 90 इयर्स आगे ते एना का बना लगा जुन तो ब्रिज थाकिसे इतो भी भांगाई किने तो मिहिन हो जाइसे और हामी खान साइशे कोइले ग्रेट वॉल होटल जुन तो फॉर्मर कैपिटल सिटी मेंडले कोइ किने हामी खान जानी बोले पारे इतो कोलैप्स हुआ पछिते ताते बिसी मानो खान तो फासी किने थाकिसे ताते एकजन प्रेग्नेंट लेडी भी थाकिसे ताइ के 5 आवर्स लगा ऑपरेशन लई किने ही रुकी किने 5 आवर्स लागिसे ताते प्राही ताइ के रेस्क्यू तो करि बोले पारिसे इतो पिक्चर अपनी खान साबले पारे इतो तो म्यांमार लगा अर्थक्वेक पिछेते ही सैटेलाइट प्रा लोआ लगाई तो इमेज तो आसे ताते अपनी खान इतो मेंडले जुन तो फॉर्मर कैपिटल सिटी ऑफ म्यांमार हामी खान जानी बोले पारे इतो साइसे कोइले तो एकटा जगह के तो एने आगुन लगाई दिया निसिना ही काला करि किने अपनी खान देखि बोले पारे अलिबि तो म्यांमार लगा सिटी आसे और हामी खान साइसे कोइले ताते रिलीफ कैम्प खान तो बिसी एना का रेस्क्यूअर खान तो आई किने आसे और मदद बाजी तो बिसी होई किने जाई किने आसे ऑब्वियसली हामी खान लगा इंडिया प्रा भी बिसी मदद तो एना का कुरा तो होनी पाई किने आसे और WHO वर्ल्ड हेल्थ ऑर्गेनाइजेशन खान प्रा भी 3 टन्स ऑफ मेडिकल सप्लाईज तो एना का हॉस्पिटल ऑफ म्यांमार खान के एना का दिकिने आसे अल जजीरा लगा वेबसाइट लगा हिसाब ते तो मुरा मानो खान लगा जुन तो जुला लगा इतो बॉडी तो आसे इतो लगा स्मेल तो पूरा इतो हवा ते एना का जाई किने आसे और इतो लगा स्मेल ही एना का गुंदा बोले तो पारी किने आसे कोई किने ता खान कोई थाकिसे बेसी मंदक लगा इतो इंसिडेंट हामी खान म्यांमार ते साबले पारिसे इतो लई किने थाईलैंड भी बेसी सफर करि किने आसे और नियर बाय जुन तो बॉर्डर ते ही काउंट्रीज खान तो आसे ता खान भी एना का दुख तो पाई आसे इतो थाकिसे अपनी खान के एकटा शॉर्ट समरी जुन तो सफरिंग जुन तो दुख म्यांमार लगा मानो खान इत्या पाई किने आसे और हामी खान इतो लगा रीजन तो की आसे कोई किने साइसे कोइले हामी खान इतो दुनिया लगा हिसाब ते ही साइसे कोइले तो हामी खान लगा पृथ्वी ते तो बिसी किसिम लगा लेयर्स खान तो आसे पिक्चर बाय पिक्चर अपनी खान इतो साबले पारे 3टा लेयर्स अपनी खान ताते देखि बोले पारे और हामी खान इतो लेयर ते भी बिसी भीतर जाइसे कोइले तो हामी खान लगा अर्थ लगा सब प्रा ऊपर पार्ट तो हामी खान लिटोस्फियर कोई जानी बोले पारे और भीतर जाइसे कोइले तो अपनी खान जानी बोले पारे कि बिसी गरम
গৰম জোনটো আমি খান তাতে দেখিবলৈ পাৰে আৰু সবপৰা এতে ইম্পৰ্টেণ্ট বুজিবলৈ কথাটো আমি খান টেকটনিক প্লেটছ কৈ কিনে জানিবলৈ পাৰে যেনেকা আমি খান লগা কাউন্ট্ৰিজ খান আছে এনেকা হি টেকটনিক প্লেটছটো আছে তাতে 7 মেজৰ টেকটনিক প্লেটছ আমি খান দেখিবলৈ পাৰে এইটো টেকটনিক প্লেটছটো কেতিয়াবি একটা জায়গাতে নাথাকে হলে বি তাই খান তো মুভ তো কৰি থাকে যেনেকা আমি খান লগা দুনিয়া পৃথিৱী বি চুপচাপ রা নাথাকে একটা জায়গাতে এনেকা হোল্ড কৰি কিনে থাকাৰ নিচিনা হলে বি এনেকা রোটেট তো কৰি থাকে আৰু তাতে প্ৰায় আমি খান জানিবলৈ পাৰে কি দিন ৰাতি তো কেনেকা হৈ কৈ কিনে এইটো নিচিনা হি টেকটনিক প্লেটছ বি নিজৰ লগা জায়গাতে এনেই চুপচাপ রা নাথাকে হলে বি তাই খান তো আস্তে আস্তে কৰি কিনে মুভ তো কৰি থাকে তো এইটো আস্তে আস্তে মুভ কৰাটো আমি খান ইমান তো গম নাপাই হলে বি কেতিয়াবা তো সাডেন তাই খান লগা বিচতে যেনেকা ক্ৰাছ তো হৈ যায় এতিয়া আমি খান মোষ্টলি এইটো টেকটনিক প্লেট চাইছে কইলে ইণ্ডিয়ান প্লেট আৰু আমি খান চাইছে কইলে ইউৰেছিয়ান প্লেট এইটো দুইজন তো এনেকা মুভ কৰা সময়তে ক্ৰাছ হোৱা কাৰণে এইটো লগা ঠিক বিচতে তো আমি খান ম্যানমাৰে দেখিবলৈ পাৰি কিনে আছে তো এইটো কাৰণে তাতে এনেকা ইম্পেক্ট এনেকা হৈ কিনে আছে আৰু যোনটো মুভ এনেকা তাই খান কৰি থাকে আমি খান চাইছে কইলে তো এইটো তো মাটি হি আছে হলে বি নিচেতে আমি খান লেয়াৰ যাই কিনে চাইছে কইলে তো তাতে তো মাটি একলা নই কিনে আলাগ আলাগ কিসিম লগা আমি খান এলিমেন্টস তো পাবলে পারে যেনেকা ম্যাগনেসিয়াম যেনেকা নিকেল আয়রন খান তো আর যেনেকা নিচেতে গরম আছে তাতে তো একদম এটো মেল্ট একদম এটো লিকুইড লগা ফর্মতে হি আমি খান পাবলে পারে এটো কারণে হি তাই খান তো মুভ বি এনেকা করিবলে পারি কিনে আছে আমি খান তাতে বেশি কথা খান আছে বুঝিবলে তো ভলকেনোস খান কেনাকা এটো উলাই থাকে কেনাকা মাউন্টেন্স খান তো হই কিনে আছে এনেকা বেশি কোয়েশ্চন সিম্পল ওয়েতে আপনি খানকে বুঝাইছে কইলে তো সাপোজ এটো দুইটা তো টেকটনিক প্লেটস খান আছে লেট ইট বি এনিথিং আমি খান এনে হিমালয় চাইছে কইলে বি এতে আমি খান এটো দুইটা টেকটনিক প্লেটস তো এনেকা উসৰতে আই কিনে তাই খান এক দুইজনকে এনেকা ক্ৰাছ কৰিছে কইলে তো তাতে পৰা তো পিক এনেকা উঠি কিনে মাউন্টেন্স তো উলা তো আমি খান দেখিবলে পারে হলে বি এটো দুইটা টেকটনিক প্লেটস তো এনেকা সেপারেট কৰি কিনে যাইছে কইলে তো তাতে পৰা যোনটো এটো লিকুইড ফর্মতে হি থাকা লাগা এটো আয়রনস খান তো আছে এটো খান উঠি কিনে তাতে পৰা তো আমি খান ভলকেনো তো উলাবলে এনেকা দেখিবলে পারে তো এটো বেশি এনেকা বুঝিবলে কথা খান বেশি আছে একটা ভিডিওতে সমঝাবলে বি বেশি দিগদার তো এটো কারণে হি যোনটো লিকুইড ফর্মতে আছে আৰু এটো টেকটনিক প্লেটস খান তো এনেকা মুভ কৰি আছে মায়ানমাৰ তো ঠিক এটো মিডলতে হোৱা কাৰণে হি এটো মুভ কৰা কাৰণে হি এটো আৰ্থকুৱেক তো এনেকা উলাই কিনে বেশি এনেকা ডাঙৰ ডিভাস্টেশন এনেকা হৈ কিনে থাকা তো বুঝিবলে পারে আৰু মায়ানমাৰ আমি খান চাইছে কইলে তো এটো তো একদম এক্টিভ জোন আছে কই কিনে একদম রিস্ক লাগা জোন আছে কই কিনে বি সায়েন্টিস্ট খান তো এটো কথা খান তো ৰাখি কিনে আছে তো এইটো থাকিছে শর্ট সামারি আপনি খান লগতে সাইন্টিফিক ওয়ে প্রাবি কিলে এনেকা হৈ আছে দুনিয়া লাগা হিসাবতে বি কই কিনে এটো আপনি খান লগতে অলপ কথা তো এনেকা রাখিছে এতিয়া আমি খান ঈশ্বর লাগা বচনতে চাইছে কইলে প্রভু যীশু জিন্দা ঈশ্বর আছে তাই পৰা যোনটো কথা তো রাখি কিনে আছে এটো তো এনে মিছা মিছি কই দিছে এনেকা নহয়তে হলে বি তাই পৰা কই কিন থাকিছে কি মই আইবলে আগেতে তো বেশি এনেকা ফেমাইন এনেকা তাবাই খান তো এনেকা আৰ্থকুৱেক খান তো এটো দুনিয়াতে তো একদম দুখ तकलीफ तो এনেকা शुरू হৈ যাব হলে বি আপনি খান ভয় না খাবি এটো খান সব লৈ কিনে আপনি খান বুঝিবলে পারে কি একটা আমা তো যেটা বাচ্চা দিবলে এটো দুখ তো পাই থাকে এটো ফার্স্ট এটো বাচ্চা জন্ম হওয়া আগেতে এটো লাগা হি স্টার্ট তো এনেকা হৈ কিনে থাকিব এটো কারণে আপনি খান এটো খান সব দেখি কিনে এলার্ট থাকিবি কোৱা নিচিনা এতে আমি খান দুনিয়া ভরতে চাবলে পারে দেশ দেশ কান্ট্রি ধরম নিজৰ লাগা ট্রাইব খান বি এনেকা ঝগড়া লাগা তো আমি খান দেখিবলে পারে এটো খান সব লৈ কিনে আমি খান একটা হি কথা বুঝিবলে পারে কি দুনিয়া লাগা লাস্ট তো প্রভু যীশু আহা লাগা সময় তো বেশি উচৰতে হৈ কিনে আছে আমি খান ইফালে পলাবো উফালে পলাবো নহয় হলে বি এতিয়া লাগা সময়তে আমি খান এটো ইনসিডেন্ট খান সব লৈ কিনে ভয় খাবো এটো লাগাবি নহয় হলে বি আমি খান একটা হি কথা বুঝিবলে লাগে কি প্রভু যীশু পৰা ভয় নাখাবি কৈ কিনে আছে কোন লগতে পলাবো কোন লগতে আশা কৰিব খালি প্রভু যীশু লগতে হি আমি খান লাগা আশা ভরসা আমি খান ৰাখিবলে লাগে আমি খান এটো ইনসিডেন্ট লৈ কিনে মেন তো মায়ানমাৰ লাগা মানুহ খান কাৰণে বি প্ৰাৰ্থনাতে ইয়াদ ৰাখি দিবলে লাগে তাতে যিমান বি ঈশ্বৰ নাজানা মানুহ খান আছে তাই খান বি ঈশ্বৰ লাগা মৰমটো জানিবি কৈ কিনে হি আমি খান প্ৰাৰ্থনা কৰিবলে লাগে আমি খান এটো ইনসিডেন্ট পৰা শিকিবলে থাকা তো কিমান টাইম লাগিছে হলে এটো বিল্ডিং খান তো এনেকা বানাবলে কিমান মিলিয়ন ডলার্স খান তো এনেকা ফেকাইছে হলা হলে বি এটোকে ঘিৰিবলে তো অলপ বি চান্স তো লাগা নাই অলপ বি টাইম তো লাগা নাই
তাতে পৰা বুজিবলৈ থাকাটো আমি খান লগা ৰেপুটেশ্যন খান বি আমি খান বানাবলৈ ঈশ্বৰ লগতে যোনটো সময় আমি খান জিন্দগীভৰ ফেকাই কিনে এনেকা যাই থাকে কিমান টাইম লাগি যায় না হলে বি এইটো খতম হ'বলৈ তো অলপ বি টাইম নালাগে এইটো কাৰণে আমি খান হুঁচিয়াৰ থাকিবলৈ লাগে ঈশ্বৰ লগা বচন পৰা কোৱা নিচিনা আমি খান এলাৰ্ট থাকিবলৈ লাগে কেলে কৰে শয়তান তো সদায় দিন আমি খান লগা পিছেতে কেতিয়া চান্স পাব আৰু এইটোকে ঘিৰাব কৈ কিনে আমি খান লগা পিছে আহি থাকে তো আমি খান ঈশ্বৰ লগা বচনতে খাৰা হৈ কিনে ভয় নাখাই কিনে ঈশ্বৰ লগতেহি আমি খান লগা আশা ভৰসাটো আমি খান ৰাখিবলৈ লাগে আৰু এইটো ইনচিডেণ্ট পৰা আমি খান বুজিবলৈ থাকাটো যিমান বি আমি খান লগা জীৱনতে ধন সম্পত্তি খান হৈছে কৈলে বি প্ৰপাৰ্টিজ আমি খান দুনিয়া লগা কামাই কিনে আছে এইটো লৈ কিনে আমি খান কেতিয়া বি ফুটানি নকৰিবলৈ লাগে এতিয়া আপুনি খান ভাৱনা বি কৰিবলৈ পাৰে এইটো যোনটো ইমান ডাঙৰ বিল্ডিং খান লগা অনাৰ্ছ খানটো থাকিছে তাই খানটো অৰবপতি না একদম ক্ৰ'ৰ বিন হৈ কিনে অৰবতেহি আমি খান তাই খানকে কাউণ্ট কৰিবলৈ লাগে ইমান ৰিচ মানুহ খান হ'লে বি এতিয়া তাই খান লগা কণ্ডিশ্যনটো চাবি কেনেকুৱা হৈ কিনে আছে তাই খানকে মই এনে ঝুকা লগাবি নহয় নহলে তাই খানকে পইণ্ট আউট কৰাবি নহয় হলে বি আমি খান বুজিবলৈ থাকাটো এইটো ইনচিডেণ্ট পৰা আমি খান জানিবলৈ থাকাটো আমি খান লগা দুনিয়া লগা প্ৰপাৰ্টি নহলে আমি খান লগতে কিবা আছে দুসৰা মানুহ খান লগতে নাই কৈ কিনে আমি খান ফুটানি কৰিবলৈ একো বি নাই হলে বি ইচ এণ্ড এভৰি টাইম যোন কথাটো আপনি খান লগতে আছে যোনটো চিজ খানটো আপনি খান লগতে আছে এইটো খান সব পৰাটো প্ৰভু যীশু লগা মহিমা আমি খানটো কৰিবলৈ লাগে আমি খান লগা টেলেণ্ট পৰা ঈশ্বৰকে তো মহিমা দিবলৈ লাগে এইটো ইনচিডেণ্ট পৰা আমি খান আৰু বি বুজিবলৈ পাৰে কি আচানক আমি খান লগা জীৱনতে তো সদায় দিন ভাল হ'ব এইটো বি নহয় কেতিয়াবা তো দুখ কেতিয়াবা তকলিফ লগা জন বি এনেকা থাকি যায় তো এনেকা সময়তে বি আমি খান ঈশ্বৰ লগা হাতটো কেতিয়াবা নাছাৰিবলৈ লাগে আমি খান জব লগা কাহানী পৰা বি এইটোতো বুজিবলৈ পাৰে যেনেকা তাই লগা জীৱনতে দুখ খানটো আহিছে তাই ঈশ্বৰকে কেতিয়াবা ছাৰা নাই তাই লগা মাইকী পৰা বি তাইকে কি কৈছে হ'লে বি তাই কেতিয়াবা ঈশ্বৰকে ছাৰা নাই আৰু লাষ্টে আমি খান চাইছে কৈলে তাইৰ লগতে যোনটো থাকিছে এইটো পৰা বি তাই ডাবল ট্ৰিপল এনেকা পাই কিনে জীৱন জীয়াটো আমি খান দেখিবলৈ পাৰে মই আপনি খান সবকে বি এইটো ইনচিডেণ্ট লৈ কিনে এনকাৰেজ কৰিবলৈ মন আছে আপনি লগতে সময় আছে আপনি তো ঈশ্বৰ লগা মৰম পৰা দূৰ আছে মইতো পাপী মানুহ আছে কৈ কিনে ঈশ্বৰ লগতে দূৰ থাকিছে কৈলে তো কেতিয়াবা নহ'ব কেলে কৈলে আপনি খান এইটো বচন জানে না নাজানে সব পৰা ডাঙৰ কথা আমি খান বুজিবলৈ লাগে কি ভাল মানুহকে তো ডক্টৰ নালাগে হ'লে বি বেমাৰ মানুহকে সি ডক্টৰটো লাগে এইটো নিচিনা সি প্ৰভু যীশুতো ভাল মানুহ কাৰণে ৰিলিজিয়াছ মানুহ কাৰণে ধৰ্মী মানুহ কাৰণে আহা নহয় হ'লে বি পাপী মানুহ কাৰণে আহি কিনে আছে নৈছে কৈলে তো আজি লগা দিনতে এইটো ভিডিঅ'তে আপনি খান মইকে দেখিবলৈ থকা নাই আৰু মই প্ৰভু যীশু লগতে নতুন জীৱনটো পাবলৈ থকা নাই তাই লগা নামতে শান্তি সালভেশ্যনটো পাবলৈ থকা নাই এইটো কাৰণে ঈশ্বৰ মই নিচিনা মানুহকে বি চুজ কৰিছে কৈলে তো ডেফিনেটলি তাই আপনিকে বি চুজ কৰিব আৰু তাই আপনিকে বেছি মৰম কৰে এইটো কাৰণে আপনি খান সব বি ঈশ্বৰ লগা মৰমতে থাকিবি একজন এজনকে মৰম কৰিবি ম্যানমাৰ লগা মানুহ খান কাৰণে বিশ্বাসী মানুহ খান কাৰণে আপনি খান প্ৰাৰ্থনাতে ইয়াদ ৰাখিবি এতিয়া আমি খান নেক্সট ভিডিঅ'তে হি লগ কৰিব ঈশ্বৰ আপনি খান সবকে বি আশীষ কৰিবি সবকে বি জয় মসিহ